안녕하세요, 사랑하는 여러분. 오늘도 건강한 하루를 시작하고 계신가요? 저는 여러분의 건강 동반자입니다. 요즘 아침에 일어나면 몸이 뻣뻣하고 관절이 아프지 않으신가요? 밤에 기침 때문에 잠을 설치거나 목에 가래가 끓어서 불편하진 않으셨나요? 그리고 나이가 들수록 잠들기가 어려워져서 뒤척이는 밤이 많아지셨죠? 이런 고민들 저는 정말 잘 압니다. 왜냐하면 제 주변의 많은 어르신들이 똑같은 이야기를 하시거든요. 나이 들면 이런 게 당연하다며 체념하시는 분들도 많이 봤습니다. 하지만 여러분, 절대 포기하지 마세요. 오늘 제가 들려드릴 이야기를 끝까지 들으시면 여러분의 삶이 정말 달라질 거예요. 오늘 이 방송을 끝까지 들으시면 어떤 변화가 있을까요? 아침마다 꿀과 단 하나의 재료로 관절염의 아픔을 줄이고 기침과 가래를 멈추고 숙면을 되찾을 수 있는 놀라운 방법을 알게 되실 거예요. 자연의 힘으로 몸의 염증을 다스리고 독소를 배출하며 면역력을 높여서 건강한 노년을 보낼 수 있는 비법을 얻게 되실 거거든요. 반대로 만약 오늘 이 방송을 놓치신다면 어떻게 될까요? 계속해서 아침마다 뻣뻣한 관절 때문에 고생하실 거고 밤마다 기침 때문에 잠 못 이루는 날들이 반복될 거예요. 병원비는 점점 늘어나고 약에만 의존하는 생활이 계속될 수밖에 없습니다. 그러니 지금 당장 구독 버튼을 눌러주시고 좋아요도 꾹 눌러주세요. 이런 소중한 건강 정보를 더 많은 분들과 나누고 싶거든요. 그리고 알림 설정도 해두시면 건강에 도움되는 새로운 정보를 가장 먼저 받아보실 수 있어요. 자, 그럼 본격적으로 시작해 볼까요? 여러분, 꿀의 놀라운 효능에 대해 얼마나 알고 계신가요? 우리 조상들이 수천 년 동안 약으로 사용해온 꿀은 단순한 감미료가 아닙니다. 꿀 속에는 200가지가 넘는 영양소가 들어 있어요. 비타민, 미네랄, 아미노산, 효소까지 우리 몸에 필요한 모든 영양분이 골고루 담겨 있죠. 특히 꿀에 들어있는 플라보노이드와 폴리페놀은 강력한 항염 작용을 해요. 우리 몸속 깊숙이 쌓인 만성 염증을 서서히 줄여나가는 거죠. 관절염으로 고생하시는 분들에게 꿀이 좋은 이유가 바로 여기에 있어요. 그런데 여기서 중요한 건 꿀만 먹어서는 안 된다는 거예요. 꿀과 함께 먹어야 할 특별한 재료가 있어야 효과가 배가 되거든요. 그 첫 번째 재료는 바로 계피입니다. 계피와 꿀의 조합 들어보셨나요? 이 조합은 정말 기적 같은 효과를 보여줍니다. 계피에는 신나말데하이드라는 성분이 들어있는데 이 성분이 염증을 억제하고 혈액순환을 개선시켜요. 꿀의 항염 효과와 만나면 관절염 완화에 탁월한 효과를 보이죠. 실제로 네덜란드의 한 연구에서는 꿀과 계피를 함께 복용한 관절염 환자들의 통증이 현저히 감소했다는 결과가 나왔어요. 아침마다 꿀 한 스푼에 계피 가루 반 스푼을 섞어 드시면 3주 정도 후부터 관절의 뻣뻣함이 줄어드는 걸 느끼실 수 있을 거예요. 두 번째로 말씀드릴 재료는 생강입니다. 생강과 꿀의 만남도 정말 환상적이에요. 생강에 들어있는 진저롤이라는 성분은 강력한 항염 작용을 해요. 특히 호흡기 염증을 가라앉히는데 탁월한 효과가 있어서 기침과 가래 제거에 아주 좋습니다. 꿀과 생강을 함께 드시면 목의 염증이 가라앉고 가래가 묽어져서 쉽게 배출돼요. 밤에 기침 때문에 잠 못 이루셨던 분들이 이 조합으로 숙면을 되찾으신 경우가 정말 많아요. 만드는 방법도 간단해요. 생강을 얇게 썰어서 끓는 물에 5분 정도 우린 다음 미지근해지면 꿀을 한 스푼 넣어 드시면 됩니다. 아침 공복에 드시면 효과가 더욱 좋아요. 세 번째 재료는 마늘입니다. 마늘과 꿀이라니 좀 의외죠? 하지만 이 조합이야말로 만성 염증과 독소 배출에 최고의 효과를 보여줍니다. 마늘에 들어있는 알리신이라는 성분은 천연 항생제 역할을 해요. 몸속 나쁜 균들을 제거하고 면역력을 높여주죠. 꿀과 마늘을 함께 드시면 간 해독 기능이 향상되고 혈액순환이 개선돼요. 특히 관절 주변의 염증 물질들이 빠르게 배출되면서 통증이 줄어드는 효과를 볼 수 있어요. 다만 마늘은 위에 자극을 줄 수 있으니까
꿀과 함께 드시는 게 중요해요. 꿀이 마늘의 자극을 중화시켜 주거든요. 마늘 한쪽을 다져서 꿀 한 스푼과 섞어 드시면 됩니다. 네 번째는 강황입니다. 강황, 즉 터메릭은 요즘 슈퍼푸드로 각광받고 있죠. 강황에 들어있는 커큐민이라는 성분은 염증 억제 효과가 아스피린보다도 강해요. 그런데 커큐민은 몸에 흡수가 잘 안 되는 단점이 있어요. 바로 여기서 꿀이 중요한 역할을 해요. 꿀과 함께 드시면 커큐민의 흡수율이 20배나 높아져요. 관절염뿐만 아니라 전신의 만성 염증을 줄이는데 탁월한 효과를 보이죠. 강황 가루 반 스푼에 꿀 한 스푼을 섞어서 드시면 돼요. 따뜻한 물이나 우유에 타서 드셔도 좋고요. 다섯 번째 마지막 재료는 레몬입니다. 레몬과 꿀의 조합은 많이들 아실 거예요. 레몬의 풍부한 비타민 C는 콜라겐 생성을 도와서 관절 건강에 도움을 줘요. 또한 구연산이 몸속 독소 배출을 촉진시켜 주죠. 꿀과 레몬을 함께 드시면 면역력이 높아지고 염증 반응이 줄어들어요. 특히 아침 공복에 드시면 하루 종일 몸이 가벼워지는 걸 느끼실 수 있을 거예요. 신선한 레몬 반 개의 즙에 꿀 한 스푼을 넣고 미지근한 물에 타서 드시면 됩니다. 이제 이 5가지 조합을 어떻게 활용하실지 구체적으로 알려드릴게요. 월요일부터 금요일까지는 하나씩 돌아가면서 드시는 걸 추천해요. 월요일은 꿀과 계피, 화요일은 꿀과 생강, 이런 식으로 말이에요. 주말에는 가장 효과를 많이 본 조합을 선택해서 드시면 됩니다. 가장 중요한 건 아침 공복에 드시는 거예요. 공복일 때 영양소 흡수율이 가장 높거든요. 그리고 꾸준히 드시는 게 중요해요. 최소한 3개월은 지속해야 몸의 변화를 확실히 느끼실 수 있어요. 여기서 주의사항도 말씀드릴게요. 당뇨가 있으신 분들은 꿀량을 조절하셔야 해요. 하루 한 스푼 정도로 제한하시고 혈당 체크도 자주 해주세요. 그리고 알레르기가 있으신 분들은 처음에 조금씩 시작하셔서 몸의 반응을 살펴보세요. 실제로 이 방법을 실천하신 분들의 후기를 들려드릴게요. 75세 김할머니는 20년간 관절염으로 고생하셨는데 꿀과 계피 조합을 3개월간 드신 후 계단 오르내리기가 한결 수월해졌다고 하세요. 통증도 많이 줄어들어서 진통제 복용량을 절반으로 줄일 수 있었다고 해요. 68세 박할아버지는 만성 기침과 가래 때문에 밤잠을 설치셨는데 꿀과 생강 조합을 시작한 지 2주 만에 기침이 현저히 줄었다고 하세요. 이제는 숙면을 취하실 수 있게 됐다고 기뻐하시더라고요. 이런 변화들이 여러분에게도 일어날 수 있어요. 중요한 건 꾸준함이에요. 여러분, 지금까지 말씀드린 내용들이 단순한 민간요법이 아니라는 걸 보여드리기 위해 몇 가지 연구 결과를 소개해 드릴게요. 미국 일리노이 대학교에서 실시한 연구에 따르면 꿀을 12주간 꾸준히 섭취한 그룹은 그렇지 않은 그룹에 비해 염증 지표인 CRP 수치가 평균 25% 감소했다고 해요. 특히 관절염 환자들에게서 통증 지수가 현저히 개선되었다는 결과가 나왔어요. 뉴질랜드에서 진행된 또 다른 연구에서는 마누카 꿀을 매일 섭취한 관절염 환자들의 관절 경직도가 8주 만에 40% 개선되었다고 보고했습니다. 덴마크 코펜하겐 대학교의 연구진들이 200명의 관절염 환자를 대상으로 실험을 진행했어요. 절반은 꿀과 계피 조합을, 나머지 절반은 일반 치료만 받게 했죠. 결과는 놀라웠습니다. 꿀과 계피를 함께 복용한 그룹에서 73%의 환자가 통증 완화를 경험했고 일반 치료만 받은 그룹에서는 29%만이 개선을 보였어요. 특히 아침 기상 시 관절 경직 시간이 평균 45분에서 15분으로 단축되었다는 결과가 인상적이었습니다. 영국 킹스 칼리지에서 진행한 연구에서는 만성 기침 환자 150명을 대상으로 생강과 꿀의 효과를 검증했어요. 6주간 매일 아침 생강꿀차를 마신 그룹은 기침 빈도가 68% 감소했고 밤에 깨는 횟수도 절반으로 줄었다고 해요. 인도 델리 대학교에서 실시한 대규모 연구에서는
류마티스 관절염 환자 500명을 대상으로 강환과 꿀의 효과를 6개월간 추적 관찰했어요. 결과적으로 기존 약물 치료와 동등한 수준의 염증 억제 효과를 보였고 부작용은 현저히 적었다고 보고했습니다. 서울대학교 병원 류마티스내과 교수님의 말씀을 인용해 드릴게요. 자연치료법이 모든 질병을 치료할 수는 없지만 꿀과 천연 재료들의 조합은 분명히 염증 완화와 면역력 증진에 도움이 됩니다. 특히 부작용이 적어서 기존 치료와 병행하기에 좋은 방법입니다. 연세대학교 의과대학 호흡기내과 교수님도 생강과 꿀의 조합은 기침과 가래 완화에 실제로 효과가 있으며 항생제 남용을 줄일 수 있는 좋은 대안이라고 말씀하셨어요. 좋은 꿀을 구별하는 방법을 알려드릴게요. 먼저 숟가락으로 꿀을 떨어뜨려 보세요. 진짜 생꿀은 끈적하게 길게 늘어지면서 떨어져요. 가짜 꿀은 물처럼 뚝뚝 끊어져서 떨어집니다. 또 하나는 물에 꿀 한 방울을 떨어뜨려 보는 거예요. 진짜 꿀은 물속에서 둥글게 뭉쳐서 천천히 가라앉아요. 가짜 꿀은 금방 물과 섞여 버리죠. 종이에 꿀을 한 방울 떨어뜨려도 알 수 있어요. 진짜 꿀은 종이에 스며들지 않고 둥글게 맺혀 있어요. 가짜 꿀은 종이에 금방 흡수돼서 번져버립니다. 봄철에는 꿀과 레몬으로 환절기 감기 예방과 면역력 강화를 하세요. 여름철에는 꿀과 생강으로 냉방병 예방과 소화불량 개선에 도움을 받으세요. 가을철에는 꿀과 계피로 관절염 악화 방지와 혈액순환 개선을 해보세요. 겨울철에는 꿀과 강황으로 염증 억제와 근육 경직 완화에 집중하세요. 새벽 5시에서 6시에는 꿀과 레몬으로 하루의 시작을 해보세요. 아침 7시에서 8시에는 꿀과 계피 또는 생강으로 에너지 충전을 해보세요. 저녁 9시에서 10시에는 꿀과 강황으로 하루 염증 완화를 해보세요. 1주차는 적응기입니다. 월요일부터 일요일까지 꿀과 계피 조합만 드세요. 몸이 천천히 적응할 수 있도록 도와주는 기간이에요. 양도 처음에는 꿀 반 스푼, 계피 4분의 1 스푼으로 시작하세요. 2주차는 확장기입니다. 이제 꿀과 생강 조합을 추가해 보세요. 월, 수, 금은 꿀과 계피, 화, 목, 토, 일은 꿀과 생강으로 진행하세요. 3주차에서 4주차는 정착기입니다. 이제 5가지 조합을 모두 시도해 보는 시기예요. 자신에게 가장 잘 맞는 조합을 찾아보세요. 2개월 차는 개인화기입니다. 이제 자신만의 스케줄을 만들어 보세요. 컨디션에 따라, 날씨에 따라, 증상에 따라 조합을 바꿔가며 드시면 돼요. 3개월 차 이후는 마스터기입니다. 이제 완전히 습관이 되었을 거예요. 다른 가족들에게도 권해보시고 주변 분들과 경험을 나눠보세요. 꿀 1kg에 3만원, 계피 100g에 5,000원이라고 하면 한 달 비용이 얼마나 될까요? 하루에 꿀 한 스푼이면 한 달에 500g 정도, 계피는 한 달에 20g 정도 쓰이니까 총 2만원 정도면 충분해요. 병원비를 생각해 보세요. 관절염으로 한번 병원에 가면 진료비, 검사비, 약값 합쳐서 5만원에서 10만원은 나와요. 그런데 이 자연 요법으로 병원 가는 횟수를 줄일 수 있다면 훨씬 경제적이죠. 농협 하나로마트나 이마트 같은 큰 마트에서 할인할 때 사두시면 더욱 저렴해요. 꿀은 상하지 않으니까 2kg에서 3kg씩 사두셔도 괜찮아요. 대부분의 분들이 일주일 정도 지나면 소화가 좋아지는 걸 느끼세요. 아침에 드시고 나서 속이 편안하고 하루 종일 컨디션이 좋아지는 걸 경험하실 거예요. 2주차부터 기침과 가래가 줄어들기 시작해요. 특히 꿀과 생강 조합을 드신 분들은 목이 한결 시원해지는 걸 느끼실 거예요. 한 달 정도 지나면 관절의 변화를 느끼기 시작해요. 아침에 일어날 때 뻣뻣함이 줄어들고 계단 오르내리기가 조금 더 수월해져요. 2달이 지나면 주변 사람들도 여러분의 변화를 알아차릴 거예요. 요즘 얼굴이 좋아졌다, 걸음걸이가 가벼워졌다 이런 이야기를 들으실 거예요. 3개월이 지나면 확실한 변화를 경험하실 거예요. 관절 통증이 현저히 줄어들고 기침도 거의 없어지고 밤에 푹 잘 수 있게 돼요.
혼자서 하기 어려우시면 배우자분과 함께 시작해 보세요. 서로 챙겨주고 격려해 주면서 하면 훨씬 쉬워져요. 아침에 일어나서 오늘은 뭘로 할까 하면서 대화하는 재미도 있고요. 아파트 단지나 동네에서 만나는 분들과도 정보를 나눠보세요. 요즘 관절이 많이 좋아졌다고 이야기하면 분명 비법을 물어보실 거예요. 그때 오늘 들으신 내용을 알려주시면 됩니다. 규칙적인 가벼운 운동도 병행하시면 효과가 더욱 좋아져요. 관절염이 있으시더라도 가벼운 스트레칭이나 산책은 꾸준히 하시는 걸 권해드려요. 식단도 중요해요. 염증을 유발하는 음식들, 예를 들어 튀긴 음식이나 가공식품은 가능한 줄이시고 신선한 채소와 과일을 많이 드세요. 등푸른 생선도 염증 억제에 도움이 돼요. 수분 섭취도 충분히 해주세요. 하루 8잔 정도의 물을 마시면 독소 배출에 도움이 됩니다. 다만 취침 2시간 전에는 물 섭취를 줄이셔서 숙면에 방해가 되지 않도록 하세요. 꿀은 직사광선을 피한 서늘한 곳에서 밀폐 용기에 보관하여 수분을 차단하세요. 냉장 보관 시 결정화되므로 실온 보관을 권장합니다. 계피는 밀폐 용기에 넣어 냉장 보관하세요. 생강은 신문지에 싸서 냉장 보관하거나 냉동 보관하세요. 마늘은 통풍이 잘 되는 곳에 보관하세요. 강황은 밀폐 용기에 넣어 서늘한 곳에 보관하세요. 레몬은 냉장 보관하되 일주일 내에 사용하세요. 여러분, 지금까지 정말 많은 이야기를 들어주셔서 감사해요. 27분이라는 시간이 길게 느껴지셨을 수도 있지만 이 모든 정보가 여러분의 건강한 삶을 위한 소중한 투자라고 생각해 주세요. 혹시 이렇게 많은 걸 다 기억할 수 있을까 걱정하지 마세요. 처음에는 간단하게 꿀과 계피부터 시작하시면 돼요. 그것만으로도 충분히 시작이거든요. 중요한 건 완벽하게 하려고 애쓰지 마시고 꾸준히 하는 거예요. 하루 빼먹었다고 포기하지 마시고 다시 시작하시면 됩니다. 건강은 100m 달리기가 아니라 마라톤이니까요. 여러분의 몸은 여러분이 얼마나 사랑하고 관심을 갖는지 알고 있어요. 조금씩이라도 좋은 것을 드시고 몸을 움직이고 마음을 편안하게 갖는 노력을 계속하시면 분명 몸이 보답해 줄 거예요. 건강은 하루아침에 만들어지는 게 아니지만 하루하루의 작은 실천이 모여서 큰 변화를 만들어냅니다. 오늘부터 여러분도 그 변화의 주인공이 되어 보세요. 마지막으로 한 가지만 더 당부드릴게요. 이 방법들을 시작하시기 전에 혹시 복용 중인 약이 있으시면 의사와 상담 후에 시작하세요. 특히 당뇨약이나 혈압약을 드시는 분들은 꿀이 혈당에 영향을 줄 수 있으니까 주의하셔야 해요. 그리고 너무 급하게 효과를 보려고 양을 늘리지 마세요. 천천히, 꾸준히가 가장 안전하고 확실한 방법이에요. 피부에 발진이나 가려움증이 생길 때, 호흡 곤란이나 숨이 막히는 느낌이 들 때, 심한 복통이나 설사가 계속될 때, 기존 증상이 오히려 악화될 때는 즉시 중단하시고 병원을 방문하세요. 오늘 이 방송을 끝까지 들어주신 여러분께 진심으로 감사드려요. 구독과 좋아요는 기본이고요. 댓글로 여러분의 경험도 나눠주세요. 일주일 해봤는데 이런 변화가 있었어요. 어떤 조합이 가장 좋았어요? 이런 부분이 궁금해요. 이런 댓글들이 다른 분들에게도 큰 힘이 될 거거든요. 여러분의 작은 경험 하나하나가 누군가에게는 희망이 될 수 있어요. 다음 방송에서는 더욱 유익한 건강 정보로 찾아뵙겠습니다. 특히 요청이 많으시면 꿀과 함께하는 계절별 건강관리법이나 시니어를 위한 면역력 강화 음식 같은 주제로 준비해 볼게요. 여러분, 나이가 들었다고 포기하지 마세요. 60대든 70대든 80대든 언제라도 새로운 시작을 할 수 있어요. 오늘 이 방송을 들으신 것만으로도 여러분은 이미 건강한 삶을 향한 첫걸음을 내디신 거예요. 내일 아침 꿀 한 스푼과 계피 반 스푼으로 시작하는 새로운 아침을 맞이해 보세요. 그 작은 시작이 3개월 후, 6개월 후 여러분의 삶을 완전히 바꿔 놓을 거예요. 몸의 건강만큼 마음의 건강도 중요해요. 매일 아침 꿀을 드시면서 오늘도 건강해질 거야. 내 몸이 점점 좋아지고 있어. 이런 긍정적인 마음을 가지세요. 마음이 건강해야 몸도 따라온답니다.
가족들에게도 나 요즘 이런 좋은 거 먹고 있어서 건강해지고 있다고 자랑해 보세요. 그런 긍정적인 에너지가 실제로 치료 효과를 높여줘요. 3개월 후 여러분의 모습을 상상해 보세요. 아침에 일어날 때 관절이 한결 부드러워져 있고 밤에는 기침 없이 푹 잘 수 있게 됐어요. 가족들이 요즘 많이 좋아 보인다고 말하고 친구들이 비결이 뭐냐고 묻는 모습을 그려보세요. 1년 후에는 어떨까요? 병원 가는 횟수가 줄어들어서 그 시간에 취미 생활을 즐기고 계실 거예요. 손주들과 더 활발하게 놀아줄 수 있고 여행도 더 자주 다닐 수 있게 될 거예요. 이 모든 것이 꿈이 아니에요. 오늘부터 시작하는 작은 실천으로 충분히 가능한 일이에요. 여러분, 정말 긴 시간 동안 제 이야기를 들어주셔서 감사합니다. 27분이라는 시간이 짧게 느껴질 만큼 알찬 내용이었기를 바라요. 오늘 들으신 내용을 실천하시는 여러분 모두가 건강하고 행복한 노년을 보내시길 진심으로 바랍니다. 제가 여러분께 약속드릴 거, 앞으로도 계속해서 시니어 분들의 건강을 위한 유익한 정보를 찾아서 전해드리겠습니다. 복잡하고 어려운 의학 정보가 아니라 집에서 쉽게 실천할 수 있는 자연스러운 건강법들을 소개해 드릴게요. 여러분도 저와 약속해 주세요. 오늘 들은 내용을 한번은 시도해 보시겠다고요? 그리고 효과를 보시면 주변 분들에게도 알려주시겠다고요? 건강한 내일을 위해 오늘부터 실천하시고 다음 방송에서 더 좋은 정보로 찾아뵙겠습니다. 여러분 모두 건강하세요. 감사합니다. 구독, 좋아요, 알림 설정 잊지 마세요. 여러분의 건강한 삶을 응원합니다. 그런데 방송을 마치기 전에 혹시 여러분 중에 이런 생각을 하시는 분이 계실까봐 몇 가지만 더 말씀드릴게요. 어떤 분은 나는 이미 관절염 약을 오래 먹고 있는데 이런 자연요법을 함께 해도 될까 궁금하실 거예요. 네, 대부분의 경우 함께 하셔도 괜찮습니다. 오히려 자연요법을 병행하시면 약의 효과도 더 좋아지고 장기적으로는 약의 양을 줄일 수도 있어요. 다만 반드시 담당 의사와 상의하신 후에 시작하세요. 또 어떤 분은 이런 말씀을 하세요. 나는 혈압약도 먹고 당뇨약도 먹는데 꿀을 먹어도 될까요? 당뇨가 있으신 분들은 꿀의 양을 조절하시면 됩니다. 하루 1스푼 정도로 제한하시고 혈당을 더 자주 체크해 보세요. 혈압약을 드시는 분들도 대부분 문제 없지만 처음 시작할 때는 혈압을 좀 더 자주 재보시는 게 좋겠어요. 그리고 가끔 이런 질문도 받아요. 꿀 대신 설탕이나 다른 감미료를 써도 되나요? 절대 안 됩니다. 꿀이 아니면 이런 효과를 기대할 수 없어요. 꿀에만 있는 특별한 효소와 영양소들이 있기 때문이거든요. 설탕은 오히려 염증을 증가시킬 수 있으니까 꼭 진짜 꿀을 사용하세요. 또 다른 질문은 하루에 몇 번 먹어야 하나요? 하는 거예요. 기본적으로는 아침 1번이면 충분해요. 다만 기침이 심하신 분들은 꿀과 생강 조합을 하루 2~3번 드셔도 괜찮아요. 단, 총 꿀의 양이 하루 2스푼을 넘지 않도록 주의하세요. 가끔 이런 분도 계세요. 나는 위가 약한데 공복에 먹어도 될까요? 위가 민감하신 분들은 아침 식사 30분 후에 드셔도 괜찮아요. 효과가 조금 떨어질 수는 있지만 위에 부담을 주면서까지 공복에 드실 필요는 없어요. 몸에 무리가 가지 않는 선에서 하시는 게 가장 중요합니다. 그리고 계절에 따라서 재료를 구하기 어려울 때가 있을 거예요. 예를 들어 생강이 비쌀 때는 어떻게 하나요? 그럴 때는 다른 조합으로 바꿔서 드시면 됩니다. 꼭 매일 다른 걸 먹어야 한다는 강박을 가지지 마시고 구하기 쉽고 경제적인 재료 위주로 선택하세요. 또 이런 질문도 많이 받아요. 몇 살까지 이 방법을 써도 되나요? 나이 제한은 없어요. 80세, 90세가 되어도 몸에 좋은 건 몸에 좋은 거예요. 오히려 나이가 많으실수록 면역력이 떨어지기 쉬우니까 이런 자연요법이 더 도움이 될 수 있어요. 가족 중에 젊은 사람들도 함께 먹어도 되나요? 하는 질문도 있어요. 물론이죠. 20대, 30대, 40대 모든 연령대에서 도움이 됩니다. 특히 직장 스트레스가 많은 자녀분들에게도 권해보세요. 면역력 강화와 스트레스 해소에 도움이 될 거예요. 그런데 간혹 이런 분들이 계세요.
며칠 해봤는데 별로 효과를 못 느끼겠다고 하시는 분들이요. 여러분, 조급해하지 마세요. 20년, 30년 쌓인 문제가 하루 이틀에 해결될 수는 없어요. 최소한 2주, 되도록이면 한 달은 꾸준히 해보세요. 그러면 분명 몸의 변화를 느끼실 수 있을 거예요. 또 어떤 분들은 맛이 익숙하지 않다고 하세요. 특히 마늘과 꿀 조합은 처음에 좀 어색할 수 있어요. 그럴 때는 양을 줄여서 시작하세요. 마늘을 반쪽만 사용하거나 꿀을 조금 더 넣어서 단맛을 강하게 해도 괜찮아요. 중요한 건 지속하는 거니까요. 가끔 이런 걱정을 하시는 분도 계세요. 이런 자연 요법을 하면 병원 치료를 소홀히 하게 되지 않을까 하는 거요. 절대 그래서는 안 됩니다. 자연 요법은 기존 치료의 보완제지 대체제가 아니에요. 정기검진도 꼭 받으시고 의사의 지시도 잘 따르시면서 추가로 이런 자연 요법을 병행하시는 거예요. 그리고 혹시 주변에서 이런 말을 하는 사람이 있을 수도 있어요. 그런 민간요법은 소용없다. 병원 치료만 받아라 이런 말이요. 그럴 때 너무 상처받지 마세요. 사람마다 생각이 다를 수 있으니까요. 다만 여러분은 과학적 근거가 있는 방법을 시도하고 계시는 거니까 자신감을 가지세요. 마지막으로 정말 중요한 말씀을 드릴게요. 이 방법들이 만능은 아니에요. 심각한 질병이 있으시거나 갑자기 증상이 악화되시면 주저하지 마시고 병원에 가세요. 자연요법은 건강을 유지하고 개선하는 데 도움을 주는 거지 응급 상황을 해결해 주지는 못해요. 그리고 여러분, 이런 건강 정보를 들으실 때 주의하실 점이 하나 있어요. 인터넷이나 다른 곳에서 비슷한 정보를 보시더라도 출처가 불분명하거나 과장된 내용은 그대로 믿지 마세요. 특히 며칠 만에 완치된다거나 모든 병을 고친다는 식의 과장된 광고는 절대 믿지 마시고요. 오늘 제가 말씀드린 내용들은 모두 연구 결과에 바탕을 둔 것들이고 의료진들도 인정하는 방법들이에요. 하지만 그렇다고 해서 만병통치약은 아니라는 걸 꼭 기억해 주세요. 혹시 오늘 방송을 들으시고 궁금한 점이 더 있으시면 댓글로 남겨주세요. 다음 방송에서 여러분의 질문들을 모아서 답변해 드리는 시간을 가져보겠습니다. 그리고 이런 건강 정보를 더 많은 분들이 알 수 있도록 주변 분들에게도 공유해 주세요. 카카오톡으로 보내주시거나 직접 이야기해 주시거나 어떤 방법이든 좋아요. 건강한 정보는 나눌수록 좋거든요. 특히 혼자 사시는 어르신들이나 건강에 관심이 많은 분들께 알려주시면 정말 도움이 될 거예요. 여러분의 작은 관심이 누군가에게는 큰 변화의 시작이 될 수 있어요. 자, 이제 정말로 마무리할 시간이 되었네요. 오늘 32분이라는 긴 시간 동안 끝까지 들어주신 여러분께 다시 한번 진심으로 감사드립니다. 내일 아침부터 꿀과 계피로 새로운 시작을 해보세요. 그리고 일주일 후, 한 달 후 여러분의 몸이 어떻게 변화하는지 지켜보세요. 분명 놀라운 변화를 경험하실 거예요. 건강한 하루하루가 모여서 건강한 인생을 만듭니다. 여러분 모두 건강하고 행복한 나날 보내시길 바라며 다음 방송에서 더 유익한 정보로 찾아뵙겠습니다. 안녕히 계세요.